ខ្ញុំសុកចិត្តស្លាប់ដើម្បីសងបាបតែសូមទុកព្រលឹងរបស់ខ្ញុំនៅទីនេះដើម្បីការពារកូនស្រីខ្ញុំផងឪពុករបស់ជើងបានចំណាយ5កាក់ដើម្បីទិញតារបស់ឯងមកហើយជីវិតឯងគឺជារបស់ជើងយ៉ាឯងគ្មានសិទ្ធិសម្រេចលើចិត្តខ្លួនឯងឯងអភិបថ្លៃធ្នូនិងសររបស់ឯងទៀតហើយហើយក្រុមជាចោមិនគ្រប់ឯងដោយការពីមុនទៀតដែរឯងនាំពូជើងណាផ្លូវខោនៃជាទរណកម្មដែលឯងសុំនឹងទទួលយើងចង់សួរឯងរឿងមួយគូលីវឡាងដែលនាំពូជើងមកទីក្រុងជាអ្នកដែលត្រូវតាមរកប៉ុន្តែហេតុអ្វីគេធ្វើការឲ្យរិជ្កាយើងមិនជាឯងអ្នកស្ដាប់មិនមែនមកសួរយើងទេយូឆាហើយលែងជាមនុស្សខ្លាំងដូចពីមុនទៀតហើយផ្ទះរបស់ពួកយើងអស់ហើយលែងមានហើយធ្វើតាមបញ្ជារបស់ជើងយើងនឹងឲ្យសក់ឯងដើម្បីកប់នៅជាមួយឯងបាទតាមគម្រោងការដំងកូនស្រីរបស់វ៉ាងចុងស៊ីគួរតែនៅក្នុងដៃរបស់ជើងនឹងធ្វើតាមអាជ្ញារបស់ជើងដោយដឹកនាំអ្នកការពាររបស់គេទៅកម្ចាត់ពួកតាស៊ីដែលបង្កភាពវឹកវរនៅដែនដីរបស់ជើងប៉ុន្តែធ្វើយ៉ាងម៉េចនៅពេលនេះខ្ញុំនឹងទៅទីនោះម្ដងទៀតមិនចាំបាច់ទៅឡើយហើយគេទៅជួបផែនទីយកមកយើងអ្នកណាឯងចាំនៅទីនេះបានហើយកុំចេញទៅណាឲ្យសោះរហូតដល់ជើង5ល្ងាចមេរបស់ជើងឆេលើហួតតួនឹងទៅដល់ឆាងអានចុះកូនស្រីរបស់វ៉ាងចុងស៊ីវិញនោះយើងមានគម្រោងសម្រាប់នាងទៅហើយនឹងមានមនុស្សនាំគេមកជើងបើកទ្វារបើកទ្វារឲ្យយើងចូលទៅដោះលែងយើងលែងយើងខាងអានចិត្តវិនិច្ឆ័យហើយបើកទ្វារបើកទ្វារបើកទ្វារដោះលែងយើងទៅបើកទ្វារបើកទ្វារខាងអានចិត្តវិនិច្ឆ័យហើយលីពីលីពីលោកនិយាយឈ្គត់ស្អីហ្នឹងដោះលែងយើងខាងអានចិត្តវិនិច្ឆ័យមនុស្សក្នុងខាងអាននឹងត្រូវស្លាប់ក្នុងពេលឆាប់ឆាប់នេះហើយឲ្យលីពីដោះលែងខ្ញុំទៅខាន់ជីប្រាប់អកិច្ចរងតូចនោះទៅបើគេមិនស្ដាប់ខ្ញុំទេការងាររបស់គេលើកនេះនឹងត្រូវបរាជ័យទាំងស្រុងបើត្រូវការអ្នកណាដើម្បីមកដើរលើសមុទ្រភ្លើងដើម្បីបន្សាបកំហឹងរបស់ប្រជារាស្ត្រខ្ញុំនឹងទៅលោកគ្រូលោកម្ចាស់ហើលោកកំពុងតែនិយាយលេងមែនទេគ្រប់គ្នានៅទីនេះអាចធ្វើសាស័យខ្ញុំព្រមធ្វើដោយស្ម័គ្រចិត្តទោះមានរឿងអ្វីកើតឡើងក៏គ្មានអ្នកណាថាមកពីរឿងនៅផ្លូវហាយានបានទេ
ខ្ញុំក៏ចង់ដឹងថាខ្ញុំល្អឬអាក្រក់ដែរអូយើងមិនអាចមើលដឹងថាអ្វីល្អអ្វីអាក្រក់បានទេមានតែរកចម្លើយដល់ខ្លួនឯងតែប៉ុណ្ណោះប៉ុន្តែដោយសារតែលោកនៅទីនេះហើយសំណាក់សន្តិសុខពិតជាខុសពីសំណាក់រាជការផ្សេងទៀតមែនខ្ញុំនឹងបន្ថយកំហឹងរបស់ប្រជាជនឲ្យលោកម្ចាស់ទៅចុះខ្ញុំអាចឲ្យឈ្មោះអ្នកដែលរស់នៅផ្លូវហាយានទៅលោកបានតាមដែលមេតបយ៉ាងស្នើសុំបញ្ជីឈ្មោះអីទៅអ្នកគ្រប់គ្នាយកភ្លើងទៅសាលបនស្រន់ជាប្រចាំពួកគេត្រូវបរិច្ចាគលុយនិងរបស់ខ្លះខ្លះដូច្នេះហើយមានកំណត់ត្រារបស់ពួកគេលោកមេតបយ៉ាងបានស្នើសុំយកបញ្ជីឈ្មោះនេះដើម្បីប្រៀបធៀបជាមួយនឹងការចោះឈ្មោះរបស់ឆាងអានដើម្បីរកមនុស្សដែលសង្ស័យមិនបាច់ទេប្រជារាស្ត្រខ្លះនៅទីនោះក៏ជាមន្ត្រីរាជការយើងមិនអាចឆែកឆេរឈ្មោះពួកគេដោយគ្មានហេតុផលទេយើងត្រូវយកបញ្ជីឈ្មោះពេលមានបញ្ជីឈ្មោះថ្ងៃនេះពួកយើងពិតជាអាចរកកលឹះរបស់ក្រុមចចកបានមុននេះលោកគ្រូថាមិនត្រូវបដូរចិត្តទេពេលដែលសម្រាប់ចិត្តរឿងអីទោះថ្ងៃនេះមានរឿងអីខ្ញុំប្រកាសជាដោះស្រាយឲ្យបានសូមប្រគល់បញ្ជីឈ្មោះទៅឲ្យមេតបយ៉ាងចុះយល់ព្រមខ្ញុំទៅសិនហើយអាយរកឃើញវិធីដើម្បីគ្រប់គ្រងចាងស៊ីជីងបានហើយលោកដឹងរឿងអីខ្លះនាងទើបតែវ័យសេះមុននេះនាងដឹងស្អីខ្លះមិនមែនរឿងលោកទេពូនាងធ្វើការលឹបលោស្ដាយណាស់ដែលសវត្ថិភាពរបស់មនុស្សក្នុងឆាងអាននៅក្នុងដៃនាងនិយាយតាមត្រង់ក្រែងពីកាងារតាមចាប់ពួកក្រុមចចោហើយលោកម្ចាស់ខ្ញុំនៅមានរឿងធំមួយទៀតក្នុងដៃខ្ញុំមិនអាចប្រាប់លោកលំអិតថាជាអ្វីនៅពេលនេះទេប៉ុន្តែគាត់ធ្វើដើម្បីប្រយោជន៍មនុស្សមហាថាងទេគាត់ជាលោកដូច្នេះខ្ញុំមិនអាចលោកធ្វើឲ្យគាត់ខកចិត្តរឿងក្រុមចចោទេព្រេងឲ្យក្រុមឆ្មាំនាំគ្នាទៅពិនិត្យកន្លែងស្តុកព្រេងទាំងអស់ពិនិត្យចំនួនដែលបានប្រកាសនិងចំនួនដែលមានពិតប្រាកដអ្នកណាដែលមានព្រេងខុសច្បាប់ចាប់ភ្លាមណែណែដល់ឡើងខ្ញុំទៅហេតុអីគេទៅបានខ្ញុំទៅមិនបានអញ្ចឹងព្រេងនៅឆាងអានគ្រប់គ្រងមិនបានទេយើងជាអ្នកណាថ្ងៃនេះមានវិជាការកងសន្តិសុខដែលមានស្លាកបញ្ជាគឺតំណាងឲ្យលោកម្ចាស់លីថ្ងៃនេះមិនថាធុងព្រេងធំឬតូចហើយអ្នកណានៅពីក្រោយទីត្រូវពិនិត្យទាំងអស់មិនថាជារបស់ព្រះអង្គក៏ដោយទទួលបញ្ជាមើលខ្ញុំទៀតហើយបញ្ឈប់ការជួញដូរព្រេងទាំងអស់ឆេលើហូតួមានន័យថាភ្លើងមហន្តរាយក្រុមចចកកំពុងចង់ដុតទីក្រុងទាំងមូលអត់ទៅខ្ញុំទៅក្រៅបានទីចង់ទៅណាខ្ញុំចង់ទៅផ្ទះទៅផ្លូវលីនមកលេងបងប្អូនរួចហើយណានឹងមិនអាចទៅពីនេះបានទេចាដង40ផ្លូវ37បើមានកន្លែងណាមានភ្លើងក្នុងពេល8ម៉ោងលើងនឹងឆ្លងដល់ផ្លូវទាំង37បើពួកវាដុតពី3កន្លែងក្នុងពេលតែមួយវាប្រកាសជាវិនាសពេល8ម៉ោងលោកបានគិតពីក្រុមកដាស់ដែលនៅពេញផ្លូវទីមេបញ្ជាការចាំងនិយាយត្រូវនៅលើផ្លូវប្រកាសជាមានសត្វតកុំកដាស់មានច្រើនផ្លូវដែលមានគុំជាប់គ្នាមានភ្លើងវាប្រកាសជារៀលដាល់ដោយភ្លើងឆេះព្រៃមានមនុស្សច្រើននៅលើផ្លូវវាប្រកាសជាពិបាកក្នុងការពន្លត់ភ្លើងមិនខានហើយមនុស្សប្រកាសជាមានរបួស
รื่องทงเปลี่ยนยังไม่หายมีนเรื่องไอ้ปรับขึ้นมันบ้านลูกประเทศสาขาบ้านเป็นนักทงเปลี่ยนในขนมตีกรงมีนแตงเปลี่ยนชาเปลี่ยนเงาปลาเหลืองเมื่อมสเปย์นึ่งเนื้อลูกเตียงอ่อมันทาจะเปลี่ยนระบบริจเวียงหรือกับเปลี่ยนสาธารณะกอดเป็นนักเมื่อเตียงอ่อหายปุ๊กเกย์เติร์บกุลวิกาจับบัตรขนมระยะเปลี่ยนมาขายมันจะห่างคลามันจังทั่วตามทั่วคล้ายชีจมลุจมุ่ยนักกองตัวเตียงสองข้างสัตว์มีระบุผู้ยิงทั่วตามมันจะลงไม่ตอบจังบ่ปีนัดทุ่งเปลี่ยนริจเวียงไอ้ทั่วไอ้ปล้องขยันลัดตะพอลแต่ทุบบ้านลัดตะพอลไอ้แต่ทุบบ้านลัดตะพอลไอ้ชับหลังนี่เป็นจีลมันจะห่างในกระกรงในน่ะเปลี่ยนใหญ่ประกาศคือจะเปลี่ยนในนอมโจลเตอร์กอตราโดยไหลผู้ยิงทั้งกิโลขมิ้นเอาไว้ครบประกาศได้ตียิงทั่วไอ้กี่ข้างปนังหายแต่มันบ้านไอ้ตีผู้ยิงมันพลิกไอ้มุ้ยตีอัดตีผู้ยิงเตอร์เป็นนัดกรุบการลุกโดเปลี่ยนในลึกปีปรามกะขนมระยะเปลี่ยนมาขายเลือกเล่นจะริจเวียงเลือกเล่นจะริจเวียงไอ้หาไอ้ลุงมันเป็นนัดมือได้ปีนัดกันเนี่ยในริจเวียงไอ้มันหาไอ้ทั่วมันบ้านกระแสสำนักสันติสุขเขาปีเกียเมื่อมีเจ้าการจ้างยังเตรียมพยานหรือคัดสนาสมุนเติบอายเป็นนัดบ้านกระแสลูกจังช่วยชีวิตมนุษย์ในช่างอ่านมันจังไงฮะแต่เมียนมนุษย์ประมาณเนี่ยสลับทั้งไงนี่ปวดลูกก็ตาปีพิซาโรวิธีสำนักสันติสุขแต่เมาบุญกี้กรมชมามจะจ่อจะอธิพิบรบกชุ่มบ่สำนักสันติสุขเตรียมเลี้ยนานาช่วยจับปวดชมามจะจ่อตีดสมสงบจัดลูกมาจ่าเฮจินมนุษย์มันเนี่ยในเกสกอลทาจิสได้ทานรูมีนมาดองหนุกเกสำหรับมนุษย์สามสบูรณ์เนี่ยเป็นละเกคังคลังบ่ตามการีกาพิเมตอบยาวมุนนี่กึญระบอกเกมันเนี่ยเติร์กบานกรมจะเจาะสำหรับไอ้มันกวนในตีนีเตเชลหูตัวเติร์กปีนัดริชเวงเติร์กไอ้มาจมุยขยมขยมจ้องท่าจ้างซิ่วจริงมาไอ้ได้ลือจะมเรียงจูนระบอกขมิ้งขมิ้งได้กิเลนในลือเพลตีดำสระขปูขปูประกอบด้วยสลักใบตองใหญ่ไม่ตุนตุนสมยงโจโดยจะโบใบตองเนื้อหน้ากัดสลักตั้งนี้บานละอ่อย่างนี้ตามปัจจัยชอลไข่มีได้กัดตรมด้วยกันไตรขมิ้งขมิ้งในติกรงนี้ตั้งแต่วิปิ้งมาชั่นนำเจ็บบัดได้ลงนิพนธ์มันตีเอ้ยกำนาเปรียบดูจิตดาวบ่มันจะกรุบกรองจึงมันกู้บังการวิ่งมาตีไอ้ได้ลือเปรียบดาลกี้บ่อสายกำนาบนี่ถวายพระองค์ตีดำสร่สร่สร่ครอบด้อยสลักใบตองใช่รีตียีดกำปุ่งจิตการอำนาจไม่ตุนตุนสมยงโจดูเจ็บบูใบตองเกมีนเนี่ยให้หอมจิตชราขนงดำหนักเนี่ยนากัดสลักแตงนี่บ้านละอ้อย่างนี่เนี่ยนาเจนเนี่ยทเวอร์อ่อยมีในเรื่องแบบนี้จีกชอลข่ายมีได้กัดตรมโดยกันไตรเมื่อปีอัตตาเจริญได้ตระเจระบอบพระองค์เนี่ยได้บังการเจียตมลบอักระพระองค์ดังปีวิอยู่มหายปนใต้ดอลไอเลยตรงมันตอนพล่มปนลุ่นเนลายนี่เชื่อบำนองปีดำบงระบาลูกมันถ้าพระองค์เกิดอย่างนั้นไปคลายจะกาปัตตาเฮยดาริติยินเป็นมนุษย์เจ็ดสนัดดาติบ่ตรงท่ามีนคือมีนเฮยบ่ท่าติขยมขมิ้นเป็นในแตงกำนาบดีพระองค์กำปองประช่างหนึ่งรีตียีดบัดตรงเราเคยรีตียีดเมียนแปะป่อนจมุ่ยมันไตรขมิ้งขมิ้งเกประกอบจะเตร่ส่องไซบังการกรมบ้าเบาหายเตร่ประหาชีวิตเมียนแต่ลีปีตีได้บานเตรียมครุ่นระยะไปดับฉน้ำหายมือเติมมันไอตีตื้อมันเตร่ส่องไซ
กันจรงตัวมันเนี่ยนี่จะเนี่ยเซอร์บาริตียึดสอกด้วยนะลีปีเจ้ามนุษย์ตามมันเนี่ยในครั้งรีดำหน้าได้ดังเรื่องสมงัดระบาริตียึดปูเกบานประโมเนี่ยมีสมัติเพียบตู้เตียงปฏิดำใบมหาทางรีจำราอันเติมมุกในปีละนาคตปูเกกำปุ่งส่องกระดึงม่วมเกมันอาจบังการกำหอทั้งไงนี่บานตีจำในสำนักสันติสกัดโดยขณีการเงียระบอยยืงคือเตยจับคลุนกรมจะจ่อเมื่อเลือปีนี้เปิดจะคลายเชื่อกำหอให้กำหอนี่หนึ่งป่าปอดดอนมนุษย์ชีชราอันตาลูกยุลได้ตีนิ่งบานนอมินยืงมาวินตีเป็ดได้ขึ้นแต่ดำเตี้ยสำนักกลางในพลายันซือในเป็ดได้ทวีบากพลิมนิ่งบานจองกอครุนอันสลับบัตรไฮสลับหายะเมนจะมันต้องรูปการไหนนะขึ้นเราเมื่อเป็นมาเตี้ยปั้นใต้มันเคยตีมินมันอุโยวิยะมินแต่แบบนี้ไฮมินแต่ปุยยิงเตะดังทำมินยิงในขนมเตะสำนักกังเมื่อเตะเลยนี่มินเนี่ยเซ็นดังเรื่องนี้ให้บ้านเนี่ยเซ็นดังทำปุยยิงกับปุ้งโปรโมเรื่องกระติบปรึกษาสดำเกี่ยวกับการจะไว้ประหารริจียินขยมอันหัดคลันตึกอปราบบอมินยิงบ้านเวในเรียงดัดเต็มจำมันพลิกคลันนี่มันแม่นบัดไปเตะสำนักตังปีมุนตีตัวใบหางตึกอับในช่างอันมีรูปมนต์เพียงคณีบางยังจะสมเด็จบำเพ็ญบำเพ็ญจินแต่สัวยังเปิดจะไอโรหังได้ทั่วตึกอับในบ้านบัดรับตั้งมาเพย์เพียร้อยปลาตึกอับนุกกระดมมือเนี่ยได้ตัวใบจะยังโรหังคืนจนเนี่ยติงวิ่งนุนานจะเนี่ยติงปนตายจึงมันมีไปทิพย์เซิงตีชมรีบจำจานคายหายดมบุกชมกึศทายกรุบกรองบ้านเปรี้ยชื่อมันจะช่วยพองชีวิตปีบาตูตีแต่เอาแต่ยื่นมันตอนเติมมุกประกันจะรอพลอยคืนเหมือนค้านกลายไปลิดลือปอดเบียดคนทุกคนเมาเฮ่อเจียนเนื้อแต่เรื่องม่อมดอกได้เกินเนื้อขนมสำนักสันติสกดอกได้ปนแต่ปอดเบียดแต่ทากรมจะเจาะจังดนตีกรงบ้านลิดลือแต่ดอกกองตอบเสียนึ่งกองตอบเนี่ยกระดิ่งเฮยชมคลายถามเป็นการเตรียมนัดในขนมสำนักสันนิษฐานในไทยนี่ทำถึงไอ้กระซ่าในขังขนมชมเกิดถาปูยืงมันไอ้ปะปอลเฮจิ้นบ้านตีนะลีเกิดปีกาควอลควายระบบเปรียริเจียปิตากันจะเหอจิตมาดอลไฮนึ่งลุงไปหยับทุกการนะเนาะกร้อยไปลื้อดำนังหายนู้กองตัวนี้เกรียร์บอชันส่วนลีมาตามมาจีรบอลุกไม่ตัวสำนักสันนิษฐานพระราชเจ้าเงียทั้งไงนี่โดยเฉพาะสำนักสันนิษฐานเรื่องการกลับโดยกองตัวนี้เกรียร์ทั้งไงนี่กุมเรียร์ยังเชื่อมไอซ์ลุกฟังลุกจ้าสำนักสันนิษฐานกูแต่เรื่องกองตัวเซ็ตการกลับตัวเองที่ชมตามลุกที่ปรึกษาข้างสนามกองตัวนี้เกรียร์เตรียมบรรจุมาดอสไลเปรียริจเป็นจีบตัวเปิดชิลล์เชียงบางกองทัพนิกริชและซาสวัตพิบระบบประหารชีจิมุนในขนมปิธีบังฮอกุมหายปืนจึงมึงให้พิพิพรุงเรื่องระบบมหาต่างแต่การปืนมันตรัยนั่งประชิดชุนระบบจึงบางมินชลาจอลในขนมริชเวียงปืนชิลมบาดอประหารชีจิมันขานลูกตีปรึกษาคังสดำบางมาช่วยการงี้นี่ดำไปรุมเล็กบรรทุกประหารชีก็มาประกาศขณีไอ้สวัตพิบระบบช่างอ่านมันแม่นที่เรื่องเลยซอยตีสำนักสันนิษฐานใจมรองให้มรองติดบุกเกย์เตอร์แต่พินัยหรืออดวิอาศัยแต่เลือกการสำหรับจัดระบบเปรียริจีเดอร์มินคือสำหรับโจ้สำนักสันติสกอยมาจ่าลิปิในสำนักสันนิษฐานกลุ่มนายระบบสำนักสันนิษฐานเอาเข้ามาเลยนี่มา
นี่ยนะตีปรึกษาชันซุนลีจีเมตอบในกรีดเมตอบชันยัยธากูดังระบบกรมจะจอมมันดังฉบับตีเรื่องอักราบผลอายปะปอลตะดอสวัตเพียบเปรฮริจีสำนักสนสกปราเจย์เฮยสมบอบบอมนายตืออันตีตัวอับในกรีดตัวตัวโจลครองซาลตัวตัวเนี่ยนะฮินท่านจีแต่จำขังขนมสันเจ๊เจงลูกอันดังวิธีได้ปูลูกจ้องจับกรงจะเจาะบานตีชมนังบัดเพลิงมร้อยแปดสับในช่างอันแต่มดองรู้ช้อยชายเชยปีข้างขนงมนตรีสู้ขนงพิธีจับดามกากรองริทมัยเพื่อดักกองตอบในกรีเตอร์ตะตุลบรรทุกกาเปียในโจลมือปุ่นลูกเตอร์เวทมนต์ระบอกกรมตาพงวุบานหอยตีบมพดเมียนมนุปีร้อยมาเผยใบเนตเตอร์บานสลับเนื้อไขมีนาชนำระดับร้อยพิไวจีนชอบตนเลขฟังยนตานเติมมุกริจแวงชินสินมีนพิธีออบอได้มีนเปรียริเจโจร่วมพองได้ดังใบกาเปียกรุธนากองตอบมาปอนเนตเตอร์บรรลำคลุนชีพจีเรียธรรมดาหอยปูกีก่อจีเรียงจำเรียงดับใบจูนปอขนมระดับกาฤกขนมชนำที่ปีในกาซอยริจปจีเรียรู้เนื้อบานภาษาหอยเปียนุ่มมีนเกตมเนตลุยเป็นเพลย์ไฮยินหอยมนุษย์รอบปอนเนตรถจอนขณีกองตอบเนี่ยกริชได้กระพงโชกาเปียในจุ่มวิ่งเพลย์เหมือนได้บ้านไม่ชุบตีนี่เตอร์บ้านกอดตราขนมไอกระซาสเซตได้ดำหน้าตรอบสมบัติดำหน้าศาสนาหนึ่งดำหน้ายุติถ่อเวียนซอเรื่องทมจิจารันตีดสำนักสันติสกทเวการสันนิษฐานไปเลือดต้นในปนนกลูกหนึ่งทเวอริเพียบอาบรรลุดาวปิงติกรงลัตพอดปีบาสมันมันหลอดตีสวัสดิ์เพียบเปรียริจีสำคัญจริงตาอันตรีทมจริงหรือสมัยทมชิงบะเซยปีโบราณทมคลังนะวิจิกาปุ่นส่งใบโกนขมิ้งก็ดังได้ลูกมาจ่าลีลูกจังลีบะยังขมเมนเตี๋ยขมกรอนแต่สู้ปนเนาะตาอันตรีทมชิงหรือสมัยทมชิงสมัยเย่ฮึประกอบจะทมชิงอันตรีหายดาวซาแต่ระเบียบชายนี่หายขมมันอาจประกอบสำนักซ่อนแต่ซอกเอาลูกบานตีไม่ในขมเมนเตี๋ยตัวทมหรือโต้วิมินไปยาวโดยขี้ตัวมีนไปยาวยืดอ่อนปูเก็บแปลงแปลงหายนี่เชื่อไว้ในลูกเหมือนยุลโดยชนะหายมีละอ้อสำหรับช่างอันชิงบักชมในใต้จีบทิ้นสำนักซ่อนติดซอกชมเมาตามมันเชื่อระบอกลูกไม่ตอบฉันลูกมาจ่าลีกรมอันยิ่งได้ประเฮินคลั่งปีน่ะเจ้าใจลูกครูตาจ่าเพิ่นยิงประเทศริจครูนักนองริจเวียงมีนโบปอกหิวสายปอกประประเทศถนัดที่ใบนักนองบ้านอะไรริจเวียงกูแต่หายยิงท่าเฮอร์จินลูกครอบสมโจนิวอดปีเปรียริจีมาดองหายได้ซาแต่ไว้จำหนาปีนี้เปรียริจีอนุญาตหายหาดไอ้ตรงยลพร้อมทั้งไงนี่พระริจีบัญชีระบบพระริจีมีนโดยต่อเติมยื่งอันนัดโลกนะยื่งตรอมมือโลกฟื้นกาทงุนเหมือนกาตีส้มสมระขนมระดับกาปิธีนี่จ่อริจเรียนหนึ่งเพลิงได้สงบศกกลายปีปิธีนี่หายยื่งหนึ่งเรียบจอมปิธีจูนดำนาโลกเมื่อจ่อเปิดเชื่อมหาเกตยุนะพระองค์รีจินญาตเอาเข้มทวีสำนักสันติศกสู้มาเข้มบานบังหายกางเงียนี่พองจ่อดำไปเข้มไอรีกาถวายตรงในทั้งไอปีที่บังหอกกลมตาจ้าบัญชีชั่วเนี่ยโจรู้พิธีจะหายช่อมกระถาเหมือนเมียนชั่วลกน้องบัญชีเต้ขยมเหมือนบ้านเตอร์พิธีบังหอกกลมเตี้ยสลับบัญชียกสลับบัญชียังยิง
ลูกทั่วมันบานตีปุ๊กครมจะจ่อหนึ่งรถเพลิงชรันกันไล่เนี่ยทั้งไงนี่ปุ๊กโลกขมิ้นตีด่างพองหายปุ๊กโลกแตงออกคืนนี้ขมิ้นน่ะนะไอ้ตุ๊บตัวบานตีตัวใบจิกชะมาลูกซื้อบังเกิดมันต่อแต่ลูกรู้กันลึกขึ้นไงที่ลูกไอ้กำนัดตีตังหรือบอกครมจะจ่อบานได้อ่อนระยะเปลี่ยนปีเมาเอาไอ้เปลี่ยนยืงปีเมายืงหนึ่งรอกันเลือกไอ้บ้านไอ้ตัววิ่งจ่อมาลุกทื่อเหมือนบ้านช่างอ่านทั้งไอ้นี่ประกาศจะเมียนกลัวทมมันขานตาจ่ะลูกร้อนตาจิมรู้สามัญเชื่อมันบ้านตีเฮจินจะกลัวรบาริตียินกรูมุดทั้งไงเจอปุกมุ่ยชีวิตปูนลูกสตันเอกเมงก็มือบานคลายปีตีปรึกษาฉันก็ยังไม่ได้เต้อบ้านปีเมาเฮอฟูต่อยืงเติบเตะพังลิงยกมังเชงมายืงลือท่าพิธีบังหอกโกมในหมกแวงชิงสิ่งทั้งไงนี่มีธรรมปุลเนี่ยได้ดังท่าตรมือไอ้เปิดจะอาจมือเคยอนาคตยืงทวีการในเรียกดำหน้าเจียง50ชนำดำบงยืงเกิดท่าชีวิตยืงหนึ่งบานเป็นลิงหายเตอร์สกวิงแต่เลยเลยบานเคยติดหายเนี่ยนั่งจะเนี่ยทวีบัญชีชุมสำหรับพระองค์เนี่ยนะได้มันจ้องเอาลูกครูจะรุมปิดที่ไอ้มันอายเสิร์ฟเรื่องนี่บ้านได้ขาดตีปรึกษาขังสดามันตีลูกครูสมลังเกรสไนอดดียืงจ้องจีเลียจ่าระบายยืงวิ่งดำใบยืงอาจมือช่างอ่านเปลือยตะวิ่งเศร้าสดายนะช่างยวนจำตุกไงนี่ไอ้เตยทเวอไอ้ประกอบท่าสำนักสันติสุขมันทเวข้อช่วงหนึ่งทวดตามได้ลูกครูจังบ้านบ้านตื่นเฮยมันหอบเตี้ยขยมกระปุงระบุจำขยมไอ้สลับเป็นจีตเตลูกไปได้จังบ้านลูกเตรียมมือทานาคุณมหาทางตีนในซุ่มเกิดตีนผู้ยิงสัญญาคณิฮายตัวเชลเลอร์หดตัวเชียวไว้กระด้อยยิงนั่งกำจัดไอ้บ้านหอยจีนพระมันเอาขยมชีริชีริเรื่องลูกตีเฮจินจะเนี่ยการเปลี่ยนสำนักสันติสุขทมจิงกี้ก็จะเนี่ยวิพีชบ้านจิงกี้แต่งอ๋อในครั้งแรกดำนะเนี่ยการเปลี่ยนบอลลูกตาเฮยลูกเนี่ยขมิ้นเลยทุบบานตีพระองค์ครบครองพันได้ตั้งเปียยุ่งมาเผยพรำฉน้ำนิคช่องมาเผยใบเฮยมาดูจิตจราอันมันทุบโดยเกณฑ์ยี่ตี
สังคมทะลุโคปิกีพระดอนเลือกการเสริมเกตเต้ตุกมันไตรมีนปัญหาติงนัวอาคิมจ่อบ่มีนเรื่องอะไรการล้างจับปุกชุ่มลูกเต้บรรทออเสือไปดอตีบรรจอมจงทุยยงมือบักชมมาวิ่งเหมือนบ้านลูกหนึ่งทวีจีเนี่ยดักน้อมสำนักสันติสองขยมกรนไตจีเนี่ยตัวประหารชีวิตลูกจีเนี่ยการพิชังอันลูกมาจารีผู้ยิงเราเคยตีตังเนี่ยรุมกุมนัดจมูกในกรมจะเจาะในเพลย์ไฮเยนหายบักเปรียบเทียบชมูกเนี่ยในเพลย์ไฮเยนบักเปรียริจกรูนักมาจีเจาะชมูกบักชังอันยิงเราเคยจนสังไซมันเนี่ยอาจจะรวยได้เกจิเนะรวยแผ่นตีนุยกเตอร์นะปรามอเกจมูลองปุจิเนะกราวสมกรบลงมาจ้ะนึกไรนี่บ่ตามการโจชมูลบอกเกมาชังอันในชนามตีมาเผยปรำปีในประเทศตินจ้ะเกจจะชมุทานลงปุกกลายเป็นพลาตีประมาณดองมุนชนำเกก็มาเพลย์หายินเรื่องในกู้สังสัยเนื้อจงชนำตีปีในกาซาริชคังกรงดำเนินไอ้มนุกรุปนี้แต่โจชมุซาจิตทำไมปุกเกจจะปลอบปอดมีนลมอัดปีรุกเรื่องระบักลุนคนใต้ลงปุกเนื้อแต่ปลาบัญชีชมุจ้าชนำตีมาเพย์ประมปีระบักประเทศตินจ้าดอดแดงเกมันบานมาโจชมุทำไมหนุ่มทีไอ้ทากีบันลำไอ้กษัตริย์หรือเชื่อมนุกได้บันลำคลุนมินมีเพอร์ซี่จรานเมนเทนมาแน่มาลูกมิชายใจมีถึงอันนี้ปราณีที่นี่มันบานที่ตาเบียปราสำหรับทั่วไปเถอะลูกมันเตรคือแน่น่ะชมเคยประปุ่นเกปิลชมคบไอ้ปรึกมันนี่หอยเกกระปุ่งจะช่วยก้าเงียดครองสาลากร้อยพี่เบี้ยเรื่องจะล่าจ่าเบาเดี๋ยวก็เล่นเคยเตียนบัดครุพลายไอ้ประชีเรียดดำไรแต่แต่เป็นหายได้ก็มันคืนยังชมมันเฮียนเตะเม้นเกรปีประปุ่นหลงปุ่เกสนาในตีนี้ก็ล่าชนะมาหอยเกเบียนใส่บรรยากาศในชมวยพวกเกโดยจะอายุปนขณีเติบชมกระทาจีบปุ่นทำไมระบอกกีลงปุ่มันเสือจะเจนหมอกขังกราอุตีชมจูบเกยแต่ปีใบดองแต่ปนโนหอยร้อนเลือกเมื่อแต่สู้สดใดนึ่งเลียหอยแต่ปนโนตีชมมันบานดังไอ้บานหลบบัดถากเกยทั่วกางีเอ๋ยหรือก็เตยกลายหน้านิ่งหงอบตีลูกมันปรับกาปิดดามใบกิดปีปัญหาลูกนั่งมีเรื่องทมชื่อมันคันเต้ชมมันเห็นทลามทมตีชมกระทาลงปุ่กรอนแต่จีเนจจำนวนมันเนี่ยเกย์ประหารจะเนื้อตีนี้มันอยู่ตีหายเปียดชมเขินเกย์เกย์แต่งแต่งยังยำกรุบเปลือเมื่อเติร์ดโดยเชี่ยมนุษย์ริยรีมันแอบปนโนโดยเฉพาะเติร์ดชมมันได้ส่องใส่เกย์หายก็มันได้สู้เกย์ได้เหงือบหลังออกคนลูกไม่ตอบยาวลูกขึ้นลองปู่จังไกรแน่น่ะประหารจีปีไข่มุนนี่และคณะพิเศษระบกเกย์แบบน่ะรูปเรียงกีเจียมนุษย์มันเนี่ยสังหาคลั่งนะจำนายประปนเกวินรถแต่สะอาดตีดระบอกพิเศษประปนระบอกกีแต่แต่ยกลุยคลามาจองในจุ่มวิ่งได้ระบอกกีนะคือไม่ได้พิเศษที่กีไอ้ดอจันบานไม่ได้ทิศชมเคยแต่ประมาณดองตีอะไรชมจำมันบานตีโดยซาตักชมเพย์ปีลูกมันไตรลูกไม่ตอบยาวกรุสานี่มาไปพิกขังเลยพวกคือมันพูดไปที่ช่างอันที่แม่นหายอ
มำจับพนักพนักดำนั่งริก้าYeah.